కోట్లు ఖర్చు, చుక్క నీరు ఇవ్వలేని దుస్థితి. కాళేశ్వరం వద్ద కొనసాగుతున్న మట్టి నమూనా పరీక్షలు. 2020లోనే బ్యారేజీల వద్ద లీకేజీలను గుర్తించారు. భూగర్భ పరీక్షలను చేయకుండా నిర్మాణం. లక్షల కోట్లు ఖర్చు, చుక్క నీరు ఇవ్వలేని దుస్థితి. కాళేశ్వరం వద్ద కొనసాగుతున్న మట్టి నమూనా పరీక్షలు. 2020లోనే బ్యారేజీల వద్ద లీకేజీలను గుర్తించారు. భూగర్భ పరీక్షలను చేయకుండా నిర్మాణం. లక్ష్మారెడ్డికి మట్టి నమూనా పరీక్షలు చేయిస్తున్న కిచ్చెనగరి లక్ష్మారెడ్డి గారు. భూగర్భ పనులు చేయకుండానే కాళేశ్వరం ప్రాజెక్టు పనులు చేపట్టారని మహేశ్వరం నియోజకవర్గం కాంగ్రెస్ ఇన్ఛార్జి కిచ్చెనగరి లక్ష్మారెడ్డి అన్నారు. కేఎల్ఆర్ ఇండస్ట్రీ తరపున మట్టి నమూనా పరీక్షలు మేడిగడ్డ, సుందిల్ల, అన్నారం బ్యారేజీల డ్రిల్లింగ్ పనులు కొనసాగుతున్నాయని చెప్పారు. పిల్లర్లు కట్టడానికి ప్రధాన కారణంగా మట్టి నమూనా పరీక్షలు చేయకుండా నిర్మాణాలు చేపట్టారని అన్నారు. 2020లోనే 2 లీకేజ్లను గుర్తించినట్లు అధికారులు తెలిపారని కేఎల్ఆర్ గారు చెప్పారు. నిన్న సీఎం రేవంత్ రెడ్డి గారు పవర్ పాయింట్ ప్రాజెక్టేషన్ ద్వారా వాస్తవాలను ప్రజలకు వివరించాలని లక్ష్మారెడ్డి గారికి తెలిపారు. ఈ గ్యాప్ ఉండదు సార్, ఇక్కడ గ్యాప్ ఉండదు సార్. ఇది కట్ ఆఫ్ సార్, సెకండ్ ఇది రాంగ్ సార్. ఈ గ్యాప్ లో ఏమైనా చిన్న గ్యాప్ ఏర్పడవచ్చు. ఇక్కడ నుంచి వచ్చిందేమో ఇట్లా వచ్చి అనుమానం ఇక్కడ నుంచి వచ్చి ఇట్లా వాటర్ లీక్ అయింది. మనం ఏమన్నా సార్ ఇక్కడ ఇట్లా పాత ఉందని అనుకోని ఇక్కడ వచ్చేసి ఇక్కడ నుంచి క్లౌడ్ ఇదంతా ఫిల్అప్ అయిపోయి ఇది బంద్ అయింది. ప్రాజెక్ట్ వచ్చింది సార్, మళ్ళీ రెగ్యులర్ దాని పాతలో వెళ్ళిపోయింది. ఉందేమో ఇప్పుడు ఈ పైల్స్ దీని మీద రాఫ్ట్ వేసినాం కదా, ఈ రాఫ్ట్ ఈ జాయింట్ లో కొంచెం వెళ్ళి ఇది వెళ్ళిందని మన అనుమానం. ఇది నిండింది కాబట్టి మళ్ళీ అందుకే గీడ మాత్రమే సిమెంట్ నింపిరు, మాత్రమే సరిపోయింది. అప్పుడు స్ప్రెడ్ అవుతుంది సార్ మొత్తం ఎక్కడ దాకా రోజులు అక్కడ దాకా